또 그래 진짜 넌 니가 하고 싶은 거 다 하고 살아야 돼 너 진짜 이기적이다 나도 내 인생이 있어 내가 니 옆에만 붙어 있을 수 없잖아 그리고 다른 사람들한테 안 그러면서 왜 나한테만 그러는데 내가 만만해 만만해서 그래 또 혼자 뭐가 그렇게 심각해서 쳐다보는데 산책 방금 갔다왔잖아 밥도 먹고 간식도 먹고 아니 오늘 산책 세 번 했어 어 단추 그게 부족해? 부족해? 알았어 가자